나는 양평 진짜 많이 다녔는데. 타임머신 타고 백스더 퓨처처럼. 양떼 목장에는 양떼가 매. 얘네들 부모를 뭐라 그러는지 알아? 뭐라 그래요? 양가 부모라고 그래. 양가. 우와. 이쁘다. 아 진짜 몽실몽실. 이거 진짜 꿈속을 걷는 것 같다. 보성여고 그 걔네들 아우 나쁜 지지배들 언제 한번 내가 한번 진짜 한번 손 볼 거야. 아우 진짜. 이렇게 엄마 돌아갈래. 다정한 연인이 손에 손을 잡고 걸어가는 길 저기 멀리서 우리의 낙원이 손짓하며 우리를 부르네. 이 세상 모든 것 내게서 멀어져 가도 언제까지나 너만은 내게 남으리. 다정한 연인의 손에 손을 잡고 걸어가는 길 저기 멀리서 우리의 낙원이 손짓하며 우리를 부르네. 이야, 마지막 엔딩이 함추노 요즘 레슨 받아요? 아니요. 왜 이렇게 잘 치는 거야? 아니 그러니까 뭐 이렇게 불이 있고 모닥불이 있으면 음. 참 이게 숙연해지는 것 같아요. 사람 마음이. 청춘이라는 게 그죠? 그 온기가 있어요. 막 이렇게 뭐 모르잖아 잘 지혜도 없고 그냥 무작정 막 이렇게 가는데도 그 젊음이란 그 자체가 뭔가 그 온기가 있는 것 같아. 그러니까 청춘 그러면 그냥 젊음 같아 그냥 젊음. 그렇지. 내가 대학교 때 체육학과였잖아. 근데 친구 창훈이라는 친구가 있었어. 같이 단짝처럼 대학 때 그런 친구야. 근데 군대 갔는데 얘가 거의 일주일에 한 통씩 편지를 써서 보내는 거야. 걔도 군대에 있는데 손글씨 써서. 근데 그게 얼마나 위안이 됐는지 몰라. 군생활하면서 힘들잖아. 근데 그 편지 한 통 받는 기분이 나도 꼭 걔 한 3통 보낼 때 나 한 통 쓰고 막 그랬거든. 그게 되게 좋았었어 그때. 그러니까 청춘 그러면 이렇게 모닥불처럼 이렇게 활활 타오르고 젊었을 때 나는 정말 너가 친구 얘기해서 그런지 몰라도 규원이라는 친구가 있었어. 그 친구가 항상 긍정적이고 항상 운동 좋아하고 우리의 어떻게 보면 리더였었던 친구예요. 규원이라고. 이규원. 나중에 군대 갔다가 소식을 들었는데 군대 제대하자마자 교통사고로 죽은 거야. 우리 청춘을 맨날 농구 코트에서 주말이면은 맨날 농구하고 운동하고 땀 흘리고 라면 끓여 먹고 걔네 집 가서 자고 오고 그렇게 청춘을 보냈는데 내 청춘은 그게 어떻게 보면 하나의 슬픈 페이지였던 규원이라고 잊혀지지도 않고 이제 지금 오늘 와서 모닥불을 보고 청춘 얘기를 하니까 그 친구가 떠올랐구나 형은. 그치. 규원이라는 친구. 규원이가 이제 얼마 안 있으면 또 이제 우리도 이제 나이가 돼서 이제 하늘에서 이제 만날 수 있겠잖아. 하늘에서 꼭 좀 다시 만났으면 하는. 언젠가
가겠지 푸르르리 청춘 지고 또 피는 꽃잎처럼 날 밝은 밤이면 창가에 흐르는 내 젊은 영가가 구슬퍼. 이게 청춘이라는 노래지 청춘. 뭐 진짜. 아무래도 내 청춘은 저는 고등학교의 청춘이 가장 혈기왕성하고 친구들하고 같이 또 살도 부대끼고 같이 몰래 수업 땡땡이 치고 만화방 가서 선생님한테 걸려갖고 잡혀갖고 혼났던 기억들, 이게 평생 제가 나이 먹어도 잊혀지지 않는 나의 청춘인 것 같아요. 아니 지금 생각해도 통기타 선율이나 그런 노래들이 참 우리를 대변하는 것 같아. 우리의 청춘을 대변하는 것 같고. 그러니까 너나 나나 우리 어떻게 보면 젊음의 이 기타, 그치? 우리한테 악기라고는 기타를 가장 잘 치는 친구가 인기도 많고 여자들한테. 이게 나중에 기타 줄 막 6번 줄 엄청 끌어먹었어. 어머 큰겼네. 아나 이거 150만 원짜리인데 이거 떼어야 되겠다. 좋다. 이게 낭만이고 이게 청춘이야. 그지? 진작에 좀 이렇게 좀 나와서 좀 캠핑이라는 게 이렇게 좋은 게 있는데 그런 후회도 하게 되네. 형이 이 캠핑을 하면서 되게 좀 많이 바뀌어가고 있다라는 생각이 나는 좀 들더라고. 여기에 좀 빠져서 되게 감성적으로 사람이, 그래서 눈물도 여기서 많이 또 울기도 하고 분위기에 많이 젖고 서로 몰랐던 것도 이렇게 깨달아가고. 강물 같은 노래를 품고 사는 사람은 알게 되지, 알게 되지. 이 모든 외로움이 이겨낸 바로 그 사람. 누가 뭐래도 사랑은 꽃보다 아름다워. 노래의 온기를 품고 사는 바로 그대, 바로 당신, 바로 우린 찐 캠퍼. 우린 찐 캠퍼. 지금도 늘 청춘이라고 생각을 하는데 그래도 거슬러 가다 보니까 되게 단순하게 살았던 것 같아요. 단순한 청춘이었던 것 같아요. 이제 100세 시대잖아요. 그럼 제가 이제 50이란 말이에요. 반 살았어요. 청춘은 지금부터 다시 땀을 흘리면 옛날로 돌아갈 수 있습니다. 아 오늘도 형, 그래도 형하고 또 모닥불 안에서 또 얘기하고 그러니까 또 충분히 또 힐링이 됐네. 그래도 우리가 비록 나이는 먹었지만 우리 아직도 열정이 있고 난 아직도 청춘이라고 생각해. 그러네. 그래. 늙었다고 생각하지 않아. 그래. 그지? 지금이 100세 시대에 지금 우리 나이가 딱 청춘이야. 그러네. 우리는 청춘. 자, 그 청춘을 위해서 또 푹 자고 또 내일을 또 네. 청춘의 마음으로. 지금 청춘은 힘들다. 참고 졸리기도 하고. 이랬다 저랬다 뭐야? 그래 자자. 아유. 와, 아유. 내 청춘 어디 갔냐? 내 청춘. 어.
일어납시다 이제. 어우, 야 일어나자마자 배가 고프네. 어제 우리가 좀 너무 돌아다녔나? 이제 어, 허기지네. 밖에 나오면 배고프냐. 아우. 밖에 형 봐봐. 햇살이 좋다. 아, 가을 햇살이야. 오, 와, 날이 벌써 밝았네. 음. 아, 커피 한 잔 하고. 형 여기 뭐 산책길도 있는 것 같은데. 야, 잘 됐다. 아침 먹자. 야, 햇살이 좋다. 자, 오늘 아침은 여기 양평이 콩이 많이 난다고 그래서 우리의 전통 음식 된장, 몸에 좋은 된장. 이게 나이가 먹으면 단백질을 자꾸 섭취를 해줘야 돼. 그렇지. 단백질도 이게 약간 육류 단백질이 아니라 그치, 식물성 식물성. 단백질이 이게 좋은 거야. 그래. 아침에 일단은 나는 된장찌개, 음. 너는 두부 부침. 두부 부침. 오케이, 네. 출발하자고. 자, 일단 두부를 먼저 부침을 간을 좀 해야 될 것 같아. 나는 또 언제나 솥을 예열을 시키고. 아, 소리 예술이다. 맛있어라, 맛있어라. 헤이, 마법의 가라, 마법의 가라. 두부 부치는 소리 그냥 너무 좋다, 너무 좋아. 야, 너 호를 구이라고 하면 어떻겠냐? 구이? 구이 최현진 선생님께서 아니, 난 그거보다 부침이 좋아요. 부침 최현진. 부침. 나 부침으로 해줘. 부침 최현진 옹님께서 오늘도 그래서 항상 이렇게 부침성 있는 사람이 또 되고 싶거든, 내가. 부침. 난 형, 호를 조림으로 해, 조림. 조리. 내 형하고 있으면 마음이 졸여. 그래? 조림. 아침은 항상 우리 부침 네. 최현진과 조림 오승환이 함께합니다. 조림 바로 떠오르죠. 당연히 이 사람하고 20년 이상을 같이 했는데. 그리고 항상 꼼꼼하잖아. 그럼 나는 마음을 놓고 생활하고. 그러니까 야, 너 그거 왜 안 했어? 뭐 이런 게 있으면 항상 마음을 졸이게. 그게 바로 떠오르더라. 아유, 조림. 아유. 오, 색깔 좋아. 야, 색깔 이쁘다. 색깔 이쁘다. 오, 좋아. 된장을 풀어드리도록 하겠습니다. 벌써 된장 냄새가 구수하다. 구수하다. 끓기 전에 두부를 넣고 한 번만 팔팔 끓여주면 더 찌겠는데. 오늘의 맛있는 된장찌개가 잠시 후에. 오늘 아주 맛있겠는데. 삭삭삭 된장하고 두부 삭삭 비벼서 먹어도 맛있을 것 같아. 간단하고 뭐 우리의 음식이었지만 100점 만점. 뭐 아침에 뭘 먹어야 100점을 줄 수 있나요? 된장찌개와 두부 부침만으로도 뭐 100점이 나올 수 있는 요리라는 거. 고생하셨습니다. 수고하셨습니다. 부침 최현진 옹님. 네, 소들 막론하고 빨리 먹읍시다. 자, 감사히 먹겠습니다. 잘 먹겠습니다. 맛있게 먹어요. 야, 진짜. 아유, 야, 심청아, 심청아, 눈이 번쩍 뜨인다. 어우. 오늘 환희 형이 되게 맛있게 먹네. 맛있죠. 집에서 먹는 밥은 아침을 맛있게 먹어야 된다는 생각보다는 그냥 먹어야 된다는 생각이 되게 많았어. 그냥 의무적으로. 맞아, 의무적으로 때워야 네. 된다는 거. 캠핑 와서 먹는 아침은 어떤 요리가 뭐 간단한 요리든 뭐가 됐든 되게 기대가 되고 되게 맛있게 느껴지는 것 같아. 혀끝이. 오늘 양평에서의 아침도
점수 올라갑니다. 100점. 100점. 오늘 아침도 성공. 와. 아침에 밥으로 이렇게 해서 딱 두부 좀 부침에다가 딱 먹는데 어렸을 때 엄마가 딱 해주셨던 그 밥이 딱 생각이 나는 거예요. 뭐 조림이면 어떻고 부침이면 어떻겠어요. 아침 서로가 그렇게 호흡이 맞춰서 착착착착 진행해서 아무것도 아니지만 우리의 된장과 두부 부침을 가지고 맛있게 먹으면 뭐 호가 어떤들은 어떻겠습니까? 아. 야, 아침 주는 우리의 공기 신선한 것 같아요. 계곡도 너무 좋다. 형님. 야, 너무 이쁘다. 이게 아침 일찍 일어나는 새가 먹이를 먼저 먹는다는 얘기잖아. 그렇지. 그러니까 캠핑 와서도 늦게까지 자는 것보다는 아침에 일찍 일어나서 이런 맑은 공기 마시고 계곡물 보고 그러면 먹이보다도 내 마음이 더 깨끗해지는 것 같지. 누가 손 타지 않는 그 공기를, 신선한 공기를. 이게 가을 햇살이면 워낙에 이게 햇빛이 맑다 보니까 저 물 봐. 저 햇빛에 비친 저 와. 시냇물 봐. 아. 지금 반짝반짝하잖아 햇빛에, 그지? 야, 우리 저기 여기 내려갈 수 있는 것 같은데? 그러네. 여기 내려가 볼까? 그래. 와. 물에 빠져들고 싶은데 이것도 빠져듭니까? 빠져듭니다. 야, 이 아침에 이게 야, 와. 아니, 와, 이게 참. 와, 차가워. 야, 야, 그러네. 여기 봐. 시원하다. 다슬기 있어, 다슬기. 진짜? 어머머머. 우와. 야, 이거 보이세요? 이거 다슬기. 다슬기 좀 많은 것들이 저 바위에 저기 봐, 여기도 있네, 다슬기가. 맞네. 이게 원래 깨끗한 물에 사는 건데. 일곱새만 사는. 오. 진짜 시원하다. 시원하다 진짜. 아, 야, 우리 저기 바위에 각자 앉아서 좀 신선 노름 좀 해봐야 되겠는데. 야, 저 낙엽 떠가는 거 봐. 세월과 물길 따라. 다슬기 보셨죠? 그 깨끗한 물을 보면 무슨 생각이 들어요? 마음도 깨끗해지고 얼마나 좋아요. 산책은 빼놓을 수 없죠. 꼭 하셔야 됩니다. 꼭 캠핑의 묘미는 아침 산책이라는 거. 환희진이의 정겨운 소리를 찾아서 허이 허이 내려가라 물길 따라 아래로 허이 허이 내려가라 물길 따라 세월 따라. 이 소리는 허이 내려 경기도 양평에 사시는 한 할아버지가 허여 내려가라. 냇가에서 오줌 싸는 소리입니다. 쉿 허이 허이 내려가라. 야, 누가 저 밑에서 조심스럽게. 물 마신다. 허이 내려가라. 비밀스럽게 내려가라. 다음 일정 형 취소해라. 그래도 여기서 그냥 쉬었다 가자. 아니야, 우리 또 갈 길 있으니까. 아니, 난 여기 있을래. 너무 좋다, 너무 좋아. 좋네. 가자. 이제 우리 또 오늘 일정이 있습니다. 자, 아쉬워도 그래. 아쉬워도 또 다음에 안녕. 또 이런 기회가 항상 또 만들어지니까. 우리 물한테도 다슬기 안녕. 안녕. 시냇물 안녕. 야, 가족들 꼭- 안녕. 아니, 애들하고 다슬기 이렇게 잡으러 왔으면 좋겠어. 너무 좋아. 와. 애들 데리고 오고 싶다. 물 진짜 깨끗하다. 와. 아침이 상쾌해졌어. 전혀 계획하지 않고 예측하지 못했던 아침 산책에서 의외로 너무 진짜 두둑한 정말 연말 보너스 받는 느낌, 설 연휴 보너스 받는 느낌이 딱 드는 거예요. 야, 그 계곡에서 환영하고 또 잠깐이었지만 또 그렇게 또 힐링을 할 수 있는 그런 또 복이 또 생겼어. 커피 한 잔 시켜놓고
아니 양평에 어. 이거 저 수상 뭐 액티비티가 있다고 그래갖고 아, 여기 한번 너랑 한번 경험해 보려고 내가. 그래. 어. 이 카누야. 이게 카누 카약이거든. 그래. 이게 또 혼자 또 운전하는 또 재미가 또 있다고 그러더라고. 어. 뒤로 후진. 하나, 둘. 자 위로 가자 진이야. 위쪽으로. 하나, 둘. 하나, 둘. 야 신선 노름인데 완전. 진이야. 오 너는 역시 운동선수라서 금방 적응하는구나. 신선이야, 신선. 참. 이게 어디 여행지 가면 이런 거 타고 이렇게 절벽 같은 거 보고 하는 데가 많아. 여기도 경치 이쁘다. 어디 정말 어? 중국의 아주 커다란 뭐 양쯔강이나 이런 데 온 것처럼 여기도 절경이 이쁘다. 저쪽 그래, 야 우리 절경이 저쪽 끝내주네. 절경도 이쁘다. 야, 이 양평에 또 이런 데가 있어. 지금 우리 경쟁인 사회에서 사람들하고 치열하게 경쟁하고 살아야 되고 저도 개그 하려면 아이디어 해야 되고 뭐가 됐든 건 노력해야 되잖아요. 근데 그냥 가만히 내 몸을 물에 맡기고 둥둥 이렇게 떠 있는 거 아무 생각 없이 상념 없이 힐링이죠. 그냥 여기서는 배에서 잠시 멈춰도 좋다 그냥. 저런 바위나 이런 것들을 여기 아니면 못 보잖아. 이 카누를 타야 볼 수 있는 거 아니야. 스피드! 우와! 좀 빠른데? 이게 내 인생이라고 생각을 해봐. 이 배가 내가 젓는 대로 내 인생이 가는 거잖아. 그렇지. 이건 내 뜻대로 할 수가 있는 거잖아. 그래. 그러니까 내 인생이었으면 좋겠어. 그래. 진짜 그거는 진리다. 청사. 아이 좋다. 물소리 좋고 새소리 좋고 유유차적이구나. 너무 고요하고 너무 잔잔하고 너무 적막한 느낌. 그냥 이대로 그냥 멈췄으면 좋겠다 시간이. 이거 정말 너무 힐링인데. 그리고 제 지금 나이에 이게 너무 딱이더라고 이게. 아니, 이거 어찌할 겁니까? 이렇게 계속 더 모르는 좋은 포인트들이 생기고 더 럭셔리해지고 더 즐거워지고 더 특별해지고 이거 어떻게 할 겁니까? 이거 피디님을 책임지셔야 돼요. 이번 양평 캠핑은 청춘을 돌려다오 이렇게 노래로 표현을 해야 되나요? 옛날이 그리웠고 그 옛날이 지금부터 다시 시작할 수만 있다면 다시 시작을 하고 싶은 캠핑이었다. 저는 그렇게 표현하고 싶네요. 마음만 먹고 몸은 가볍게 친 캠퍼 언더 더 moonlight 마음껏 먹고 맘도 가볍게 친 캠퍼 언더 the stars 편히 쉴 수 있는 그늘 느리게 흐르는 시간
모든 게 이미 다 있어 진 캠퍼 언더 더먼 라이트 진 캠퍼 언더 더 스타 진 캠퍼 언더 더먼 라이트 진 캠퍼 언더 더 스타